그 아침잠이나 이런 게 좀 많다고 하셨잖아요. 네네. 근데 이제 시험은 10시부터 시작하는데 좀 일찍 가야 되는데 네네. 어떻게 그 잠 관리를 하셨는지 좀 궁금해요. 일단 한 달 전부터 11시에 정도에 무조건 자는 걸로 하고 이제 아침에는 무조건 일찍 일어나는 걸로 해가지고 좀 패턴을 바꿨어요. 좀 그 시험 당일에 이제 맞춰서? 네, 맞춰서. 그럼 보통 11시에 자면 7시간 자면은 네. 6시, 7시에 네, 일어나는 거예요? 6시, 7시 일어나고 계속 그 생활을 한 달 동안 계속 반복했어요. 그 전까지는 그냥 내 네네네. 패턴에 맞추다가? 네네네. 그렇게 3개월간 그 계산 과목은 매일매일 기출을 푸셨잖아요. 그럼 그 3개월간 또 마인드 컨트롤을 어떻게 하셨는지도 되게 궁금해요. 일단 3개월 동안 시험장에 들어가서 어떻게 내가 어떤 과목 순서대로 풀지 그거를 제일 많이 생각했던 것 같아요. 왜냐면 당황하지 않고 내가 어떤 과목이 조금 막혔을 때 어떻게 넘어가야지 이런 것까지 다 생각해야 되기 때문에 순서를 정하는 게 되게 중요했는데 저는 일단 빨리 풀 수 있는 거, 그러니까 말 문제 많이 나오는 뭐 국어는 마지막에 풀었고요. 저는 그래도 좀 점수가 좀 제일 평소에 잘 나오는 과목을 마지막에 했고 이제 국사, 헌법, 세법 이거를 순서대로 풀었어요. 이렇게 딱 풀고 이제 회계랑 경제학은 이제 계산 문제다 보니까 약간 흐름이 이제 회계랑 경제 이렇게 계산 문제 흐름으로 가면 좋을 것 같아서 그렇게 풀었고 국어는 마지막에 좀 점수가 계속 모의고사 풀어도 잘 나왔기 때문에 좀 안정적으로 마지막에 내가 가장 자신 있는 과목을 마지막에 대체해서 안정적으로 이제 풀 수 있도록 당황하지 않고 이제 나는 국어 평소에 좀 괜찮게 나왔으니까 국어를 마지막에 풀어가지고 이제 무조건 11시 45분 전에 다 끝내겠다. 그리고 마킹 한 10분 하고 5분은 이제 또 5분은 이제 또 모르는 찍는 시간. 맞아요. 이제 그렇게 해가지고 근데 이거를 정하는 과정이 되게 이렇게도 해보고 저렇게도 해보고 이제 막 배치를 계속 다르게 해가지고 어떻게 점수가 나오는지 그거를 계속 보다 보니까 제가 아까 말씀드린 그런 과목 순서대로 하는 게 제일 괜찮겠다 싶어서 그렇게 배치를 했어요. 그다음에 제가 시험장 때 경제학을 전 다 푼 줄 알았는데 5문제를 안 푼 거예요. 나중에 알고 보니까 너무 당황해가지고 마지막에 안 거예요? 네, 마지막에 한 11시 반까지 끝내야 체크할 되는데 때 이제 안 거네요? 아니 그건 아니고요. 국어를 들어가야 되는데 너무 빨리 끝난 느낌이 있는 거예요. 한 5분 정도 남는 거예요, 시간이. 그래서 왜 이렇게 남지 했는데 경제학 5문제를 안 푼 거예요. 그래서 막 풀고 어떻게 한 개인가 찍었어요. 근데 그때 너무 당황해서 국어가 막 눈에 안 보이는 거예요. 어떡해. 그래가지고 막 엄청 불안했는데 그때 만약에 제가 국어를 만약에 국어가 아니고 다른 과목이었으면은 떨어졌을 수도 있을 것 같아요. 제 생각에. 그나마 너무 국어는 내 마음을 좀 편하게 해주니까. 국어는 제가 좀 그래도 믿는 과목이었기 때문에 저는 그때 그래서 되게 이렇게 전략을 한 게 다행이다. 그런 생각을 진짜. 되게 많이 했어요. 맞아. 어떤 상황이 벌어질지 모르니까 진짜 시뮬레이션 많이 해봐야 되거든요. 그래서 무조건 과목 어떻게 풀 건지 그거 무조건 정해야 되고 근데 이거는 되게 자유니까 맞아요. 꼭 3개월 전부터 계속 이렇게 본인이 테스트를 해보면서 어떻게 이제 배치를 하면 좋을지 그거는 계속 생각을 하시는 게 좋을 것 같아요. 그럼 실제로 그 시험을 막 기출을 이제 6과목씩 풀어보면서 한번 그렇게 해보신 거예요? 네네. 그거 계속 한 3개월 정도 이제 계속? 네. 계속 보면서 어떻게 조합을 할지. 왜냐면은 갑자기 또 정하려고 보면은 되게 그죠. 막막해요, 이게. 그래서. 더 불안해요. 네. 그래서 계속 어떻게 할지 고민을 제일 많이 했던 것 같아요. 3개월 동안. 보통 이 정도까지는 안 하고 내가 몇 분 내에 이거 풀고 몇 분 내에 이거 풀고 이렇게까지만 하는데 과목을 이제 정하는 것도 이렇게 디테일하게 하면 더 불안감을 줄일 수 있을 것 같네요. 그리고 이제 과목 그 다음에는 이 과목을 얼마나 빠르게 풀지 몇 분 이내에 무조건 넘어가겠다 이런 계획도 다 있었어요. 그러니까 내가 아무리 몰라도 이제 그거 계속 붙잡고 있으면 안 되니까. 진짜 안 되죠. 이 문제를 한 문제를 푼다고 나머지 막 20, 30문제를 놓치면 안 되니까 계속 이제 풀면서 이 시간에는 무조건 넘어가야지 이렇게 계속 계획을 좀 분 단위로 세우면서 이제 뭐 국사는 뭐 15분 안에 풀겠다. 뭐 그래서 뭐 11시 반까지는 어떤 과목을 무조건 다 풀어놔야겠다. 그러니까 저 같은 경우는 그게 경제학이었어요. 왜냐면은
국사, 헌법, 세법, 회계, 경제 이 순서들을 풀었기 때문에 경제학은 무조건 11시 반 이전에는 무조건 끝내겠다 하고 11시 반 이후에는 무조건 국어 15분 동안 풀고 네. 나머지 15분에 이제 마킹하고 다 하는 걸로. 맞아. 진짜 시험 우리가 당일을 위해서 네네. 이 긴 시간을 하는 거니까 네네. 진짜 좋은 방법 네네. 같아요. 시험 당일날 이제 공시생분들이 초시생분들은 또 당황하잖아요. 그래서 당황하지 않는 꿀팁을 좀 알려주세요. 저는 시험을 일단 시험 보러 갈 때 무조건 일찍 갔어요. 일찍 가서 이제 책상이랑 의자 체크를 먼저 하고 이게 흔들리지 않는지 위치가 그리고 제가 어디 앉을지 모르기 때문에 뭐 만약에 에어컨 앞에 앉을 수도 있고 뭐 선풍기가 막 돌아다니는 그런 데에 앉을 수도 있기 때문에 그런 자리 같은 거를 먼저 체크를 하고 이제 의자랑 다 체크하기 위해서 일찍 갔고 그 다음에 시험 당일날 또 화장실 못 가잖아요. 그러니까 화장실을 엄청 자주 갔어요. 막 무조건 시험 전까지. 네. 그래서 이제 그 화장실 갈 때 볼 수 있는 그런 노트 같은 것도 조그맣게 만들어가지고 가가지고 시험을 보면서 이제 시험 보기 전에 또 귀마개 같은 거 무조건 챙기고 그다음에 샤프심 여러 개. 네, 샤프심 이제 여분으로 하나 넣어놓고 이제 제가 어떤 샤프로 쓸 것인지 그것도 다 정해놓고 이제 그다음에 그 컴퓨터용 사인펜도 이제 거기서 주나요? 아닌가? 아니요, 가져와야 돼요. 가져가야 되죠. 보통은 가져왔던 것 같아요. 그래서 그것도 어떤 걸로 할지 그런 거 다 세팅 딱 해놓고 그다음에 저는 좀 불안해서 시계는 아닌데 그 스탑워치? 그것도 가져갔어요. 그래서 이제 평소에 스탑워치 재면서 시험을 풀었거든요. 그래서 그 얼마나 걸렸는지 왜냐면은 시계로 보면은 딱 직관적으로 안 맞았더라고요. 그게 그래서 스탑워치로 내가 몇 분 지났구나 이걸 체크를 할 수 있게 그리고 옷 여러 벌 가져가서 이제 좀 그 더우면은 이제 좀 옷을 조금 얇게 입는다든지 하고 만약 추우면은 옷 좀 더 입고 근데 만약에 좀 더운데 막 에어컨을 좀 약하게 튼다던가 이러면은 좀 그런 거는 좀 강하게 말하는 게 나은 것 같아요. 왜냐면은 무조건 시험장에서는 이제 내가 붓고 떨어지는 거기 때문에 남을 생각할 시간이 없어요. 그래서 무조건 뭐 의견이 진짜. 분분할 때 강하게. 네, 강하게 얘기하는. 제가 이거 왜 말씀을 드리냐면 제가 세무사 시험 볼 때 저는 좀 에어컨이 안 나왔어요. 그때 여름이었는데 선풍기로만 틀었는데 선풍기가 그때 되게 막 선풍기 하면 종이가 날리잖아요. 근데 저는 안 날리는 자리였어요. 운 좋게. 근데 좀 더운 거예요. 근데 선풍기를 틀고 싶었어요, 저는. 근데 다른 사람들이 막 틀지 말자 그래서 안 틀었거든요. 근데 그 1교시 끝나고 좀 더워가지고 선풍기를 틀자는 의견이 좀 있었어요. 그래서 뭐 눈 감고 선풍기 틀자, 안 틀자 이렇게 손을 들었는데 선풍기 틀자는 의견이 한 2표 차이로 많았어요. 그래서 제가 그때 딱 느꼈어요. 내가 만약에 의견 표현을 그때 안 했으면은 선풍기 안 틀고 했을 거 아니에요. 무조건 자기가 불편한 거가 있으면은 시험장에서 무조건 말하기. 맞아. 시험장에서는 진짜 말해야 될 것 같아요. 네네.